హలో అండి, వెల్కమ్ టు చిన్నీస్ హోమ్ కుకింగ్. ఈరోజు మీకు జలుబు నుండి దగ్గు నుండి ఉపశమనం కలిగించే మిరియాల రసాన్ని ఎలా తయారు చేసుకోవాలో చూపిస్తాను. వీడియోలోకి వెళ్ళబోయే ముందు మన ఛానల్ని కనుక ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ముందుగా మనం ఒక చిన్న నిమ్మకాయ సైజ్ అంత చింతపండుని తీసుకొని కల్లుప్పు కొంచెం వేసుకొని వేడి నీళ్ళలో నానబెట్టుకుందాం. ఇలా వేడి నీళ్ళలో నానబెట్టుకోవడం వల్ల మనకు తొందరగా చింతపండు రసం అనేది వచ్చేస్తుందండి. తర్వాత ఒక మిక్సీ జార్ తీసుకొని అందులో 1 టేబుల్ స్పూన్ ధనియాలు, 1 టేబుల్ స్పూను జీలకర్ర, 3/4 టేబుల్ స్పూను మిరియాలు, మీ ఘాటుకు సరిపడా చూసుకోవాలి. మిరియాలని మీకు రుచికి సరిపడా వేసేసుకొని ఈ మూడింటిని కలిపి మెత్తని పౌడర్లా చేసుకోవాలండి. మిక్సీలో పౌడర్ చేసుకున్న తర్వాత అదే మిక్సీ జార్లో 2 మీడియం సైజు టమాటాలని తీసుకోవాలి. ఆ ముక్కల్ని తీసేసుకొని ఇవి కూడా ఈ పౌడర్తో పాటుగా మెత్తని పేస్ట్లా చేసుకోవాలి. మనం చింతపండు నానబెట్టుకున్నాం కదా, ఆ చింతపండు రసం తీసేసుకోవాలి. ఈ చింతపండు రసంలోనే కొంచెం కరివేపాకు, పసుపు, ఇంగువ, 2 వెల్లుల్లి రెబ్బలు, మీరు తీసుకున్న క్వాంటిటీని బట్టి ఇవన్నీ మీరు సరిచూసుకొని వేసుకోవాలండి. ఉప్పు కూడా వేసుకోవాలి. ఈ చింతపండు రసాన్ని రెడీ చేసుకున్నాం కదండి, అందులో అన్నీ వేసుకొని ఈ రసంలోనే మనం ఇప్పుడు మిక్సీ పట్టి ఉంచుకున్నాం కదా టమాటా, ధనియాలు, మిరియాలు, జీలకర్ర, ఆ పేస్ట్ను కూడా ఇందులోనే వేసి కలుపుకోవాలండి. తర్వాత ఇందులోనే కొత్తిమీర కూడా వేసి అంతా ఒకసారి కలియదిప్పుకొని రెడీగా ఉంచుకోవాలి. ఇలా రెడీగా ఉంచుకున్నామనుకోండి 5 నిమిషాల్లో మనకి రసం అనేది తయారైపోతుందండి. తర్వాత స్టవ్ మీద బాండీ పెట్టుకుని అందులో కొంచెం నూనె వేసి వేడి చేసుకోవాలి. నూనె కొంచెం వేడయిన తర్వాత మనం ఇప్పుడు తాలింపు వేసుకోవాలి. ఇప్పుడు తాలింపులో ఒక 1/2 టేబుల్ స్పూను ఆవాలు, అలాగే ఒక ఎండుమిర్చి, కరివేపాకు ఇవన్నీ వేసుకొని కొంచెం చిటపట్లాడిన తర్వాత మనం రెడీగా ఉంచుకున్నాం కదా ఈ రసం మిశ్రమాన్ని, అదంతా ఈ బాండీలోకి ట్రాన్స్ఫర్ చేసుకోవాలండి. కొంచెం పసుపు వేసుకొని మూత పెట్టుకొని ఒక 5 నిమిషాల పాటు ఈ రసంని వేడి చేసుకుంటే చాలండి. మనకు ఈజీగా ఈ రసం అనేది తయారైపోతుంది. ఇంకా మీకు హోటల్ స్టైల్లో ఈ రసం రుచి రావాలంటే మీకు ఇష్టమైతే కనుక కొంచెం ఒక చిన్న బెల్లం ముక్కను వేసుకోవచ్చు. ఇలా వేసుకోవడం వల్ల ఈ రుచి అనేది చింతపండు పులుపుతో బ్యాలెన్స్ అయ్యి మనకి అచ్చం హోటల్లో లాగానే వస్తుందండి. ఒకసారి ట్రై చేయండి. మీకు ఇష్టం లేకపోతే బెల్లం వేసుకోకుండా అయినా ఉండొచ్చు. టేస్ట్ అయితే చాలా బాగుంటుంది. ఇలా ఈ రసాన్ని 10 నిమిషాల్లో చాలా ఈజీగా తయారు చేసుకోవచ్చండి. చాలా హెల్తీ కూడా. ఈ వర్షాకాలంలో జలుబు నుంచి దగ్గు నుంచి మనకు ఉపశమనం కలిగించడానికి ఈ మిరియాల చారు చాలా హెల్ప్ అవుతుంది. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.